หากบางเทื่อ โอ้ย บ่ว่าหยังดอก หลู่โตนมัน ให้อภัยมันซะ เห็นบ่ คันคนในโลกมีจิตสภาพนี้ล่ะโยมว่า มีใจเป็นจั่งซี้ล่ะ ที่โอบอ้อมไปด้วยศีลด้วยธรรม จิตที่ถูกห่อหุ้มด้วยศีลด้วยธรรม ด้วยความเมตตาต่อกัน โลกมันสิเป็นจั่งใดโยมว่า ที่มันวุ่นวายอยู่จั่งซี้ ย้อนคนขาดศีลขาดธรรม บ่ใส่ใจต่อศีลต่อธรรม ก็เลยมีแต่ความเห็นแก่เนื้อแก่ตัว เอาเปรียบแม้กระทั่งเมียเจ้าของ บ่ต้องเว้าผู้อื่นเด้ เอาเปรียบเมียเจ้าของ เอาเปรียบผัวเจ้าของ ลูกเต้า เอาเปรียบพ่อแม่ แน่นอนเลย เลี้ยงมาพาใหญ่ตั้งแต่พู้น อุ้มพาคาท้อง ยากปานใด แม่ออกฮู้ดี บ่ต้อง